캠핑 필수템. 누스타 접이식 캠핑 의자에 대해 소개해 드릴게요. 이 의자는 정말 간편하게 접었다 폈다 할 수 있어서 야외 활동에 딱 맞는 제품이에요. 특히 캠핑이나 소풍 갈 때 유용하답니다. 원산지는 대한민국으로 믿을 수 있는 품질을 자랑합니다. 디자인도 깔끔해서 어디서나 잘 어울리더라고요. 이동할 때 가볍고 편리한 점이 가장 큰 장점이에요. 누코스모스 주식회사에서 만든 이 의자는 보조의자로도 아주 좋고 집에서도 필요할 때 꺼내 쓰기에도 딱이에요. 앞으로 많은 분들이 이 의자를 통해 즐거운 야외 시간을 보내시길 바래요. 알피콜위 EOL와 40리터 휴대용 자동차 냉장고를 소개해드릴게요. 이 제품은 캠핑이나 피크닉에 정말 유용하답니다. 마이너스 20에서 플러스 20까지 조절 가능한 온도 덕분에 여름철 시원한 음료수나 얼음을 보관하기에 안성맞춤이에요. ABS와 PP 소재로 만들어져 튼튼하면서도 가벼워서 이동이 쉬운 점이 특히 마음에 들어요. 바퀴와 손잡이가 있어 캠핑장이나 소풍 갈 때 편리하답니다. 전압이 1EV라 차량에서 간편하게 사용 가능하고 듀얼존으로 냉장과 냉동을 동시에 이용할 수 있어 실용적이에요. 캠핑족이라면 꼭 한번 써보시길 추천드려요. 정말 유용한 아이템입니다. 주부, 야외 캠핑에 딱 맞는 접이식 테이블 보관함을 소개해드릴게요. 이 제품은 현대적인 디자인의 나무 마감재로 외관이 너무 깔끔해요. 설치 방법도 간단해서 캠핑 준비가 수월하답니다. 특히 화학 성분이 없어서 아이들과 함께 사용하기에도 안심이에요. 사각형 모양이라 사용하기 편리하고 캠핑 장비를 깔끔하게 정리할 수 있어 정말 유용합니다. 야외에서 즐거운 시간 보내고 싶으신 분들께 강력 추천드려요.